วัสดีจ้าพี่น้อง ยินดีต้อนรับสู่อีสานวีซ่าเด้อ วันนี้ข้อยอยู่ที่เมืองคาสเตเล ประเทศเบลเยียมพี่น้อง ทุกปีก็จะมีงานปุ้มๆ หรือว่าบักอึพี่น้อง แต่ว่าในตอนนี้เราจะพาไปดูบักอึน้อยก่อน เดี๋ยวบักอึใหญ่ เดี๋ยวเราจะพาไปดูอีกตอนหนึ่งเด้อพี่น้องเด้อ ในปีนี้ของเดือนตุลาคมจะเป็นการเก็บเกี่ยวบักอึที่ข้อยพาไปดูเมื่อตอนที่แล้ว แต่ว่าตอนนี้เขาก็เอามาโชว์กัน มาโชว์บ้างขายบ้าง ก็ทำกันเป็นความชอบ จะได้เห็นบักอึแล้วก็บักแตงกวาแปลกๆ จะพามาชมกันมีอะไรบ้าง ไปชมกันเลยจ้ะพี่น้อง ไป อุ้ยนี่วิม ลุกอันนี้สิ นี่แปลกมากเลยพี่น้องจ๋า ดูสิ ผลไม้แปลก ตามนางงามไปซื้อตั๋วเหมือนเดิมพี่น้องจ๋า 3 เหรียญ 120 บาทต่อคนเด้อ นางงามซื้อตั๋วกัน ได้คูปองดื่มมานำพี่น้อง ไปต่อกัน เข้ามาข้างในก็จะเป็นร้านที่เขาขายอะไรนะ ซุปนะพี่น้อง เราไปเดินไปดูเรื่อยๆเด้อพี่น้องเด้อ นี่พี่น้องจ๋า พี่น้องนี่ก็คืออิหยังเกาะ บักอึพี่น้อง มีหลากหลายรูปแบบให้ดู นี่มีแบบนี้ด้วย เหมือนที่ตอนที่พาไปเก็บนะพี่น้องนะ เห็นบ่จ๊ะ 2 บาท 80 บาท นี่ลูกนี้สวยๆเลยอะ เข้ามาพี่น้องก็จะเห็นเขาขาย Je mag proeven hoor, als je wilt proeven. ไส้กรอก วิม ยูมักพรูฟไหม นางงามซิม เขาแต่งตัวดีๆพี่น้อง Met serrano ham, heel lekker. แฮม เซราโน ข้างในก็จะมีของให้เด็ก พี่น้องจะเห็นไหม เดินไปดูเรื่อยๆ ตรงนี้จะเป็นร้านขายชีส เหมือนทุกปีเลยนะพี่น้องนะ ดูร้านขายชีสกัน Ja, gerookte kaas, ja. มีหลายสีด้วย ก๊าซเม็ดตุนพาสโต้ Alsjeblieft. เขียว สีเขียวก็มี สีขาวก็มี Lekker, allemaal lekker. Ja, tuurlijk, allemaal goed, hè? ก๊าซยอง อันนี้ก๊าซอันบ่โดนพี่น้อง Ja, precies 10 euro. นี่พี่น้องพามาดูทุกปีเลย ก็จะเป็นก้อนๆแบบนี้เห็นไหม อันนี้ก็เหมือนกับเป็นเฟต้าชีสน่ะ แซ่บๆนิดนึง แต่มันออกจะเหม็นๆหน่อยนะพี่น้อง อันนี้แพงหน่อยนะ 100 กรัม 2 บาท 90 บาท 100 กรัมประมาณ 100 หนึ่งนะพี่น้องจ๋า เห็นไหม จะมีเครื่องตัดอยู่ตรงนั้นเห็นไหม เนี่ยคนขายพี่น้องจ๋า พามาเบิ่ง อันนี้ก็คือร้านขายวาฟเฟิลพี่น้องจ๋านะ Met die chocolade. วาฟเฟิลเบลเยียมพี่น้องจ๋า เห็นบ่จ๊ะ ยายแกขายบักอึพี่น้อง โอ้ย แกตัดมาเลย ตัดมาขาย มาทำซุปพี่น้อง แล้วก็มีของขายแบบเนี้ย นี่บักอึ พี่น้อง เนี่ยคือวิธีการทำซิการ์จากใบอะไรนะ จากใบยาสูบนะพี่น้อง เมื่อเราก็แต่งตัวเปรี้ยวแต่พอไง เขาก็ทำแบบนี้เอง เขาใช้มือนะ มีดเขาจะเป็นมีดกลมๆหน่อย เขาจะค่อยๆสอยออกแบบนี้นะพี่น้อง แล้วก็จะสอยเสร็จแล้วก็จะทำมาเป็นม้วนๆนะ อันนี้มีที่ให้ชิม มีที่ให้ลองชิมด้วยนะ เอาวาง ก็จะม้วนแบบนี้พี่น้อง เห็นไหม Wat moet ik? เล็กน้อย อ๋อ นี่มันมีเครื่องตัดแบบนี้นะ ไม่ได้กรรไกรตัดนะ เป็นแบบพิเศษ เห็นไหม เนี่ยพี่น้อง Ja, ม้วนกันแบบนี้นะ เสร็จแล้ว Kun je het zien? Dat is eigenlijk een struik, hè? Die groeit uit de grond. Dat is Arabische gom, water. Kijk, vroeger deden ze het zo, hè? Dat mag niet meer van de Keuringsdienst van Waarheid in Nederland, hè? เขาจะ Dus, ก่อนเขาจะใช้น้ำลายติดเอา Dat is een natuurlijk bindmiddel, hè? Dat zit eigenlijk in alle snoep, hè? พี่น้อง แต่ก่อนเขาจะใช้น้ำลายเอา แต่ตอนนี้เขาบอกว่าไม่เอาแล้ว เพื่อสุขภาพที่ดี Nul, niks smaak, niks geur, helemaal niks. Kun je het hier goed zien? เสร็จแล้วพี่น้อง เขาจะตัด Dat is puur een natuurlijk bindmiddel, daar hebben ze gewoon. เสร็จแล้ว En dan kunnen we daar ook prima mee vastzetten. Dan plakt dat nog een klein beetje ook, dus dat gaat prima, hè. ซิการ์ ใครเคยสูบบ่ อันนี้เครื่องซิการ์สมัยโบราณพี่น้อง Dit? Zo'n vak apart, hè? Nee, nee, nee. De term Geel, hè, bij, of wat is dat daar, weet dat nou, is net iets verder, hè, vlak bij Geel hebben ze een eigen อันนี้ลูกเสือสาว ฮัลโหล ลูกเสือสาวขายของ อันนี้ลูกเสือน้อยขายดื่มพี่น้องจ๋า ขายลูกโป่ง มีเด็กน้อยตกปลา ตกได้ ตกได้ ฮัลโหล เด็กน้อยตกปลาพี่น้อง เด็กน้อยถ่ายรูป ถ่ายรูปกับบักอึพี่น้อง ฮัลโหล Morgen. อันนี้เฮ็ดแพนเค้ก Hup. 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 Zie lekker uit, hè? Hey, hup. Zie. Dan kunt u beter eten. Ja, oké. นี่พี่น้องเพิ่นขาย อันนี้เป็นแพนเค้กที่ทำมาจากฟักทองพี่น้องจ๋า Dat is echt vers, hè? สีเหลืองๆ น่าอร่อย พามาเบิ่งพี่น้อง เทศกาลฮาโลวีนนะ มีหัวกะโหลงกะโหลกพี่น้อง นี่พี่น้อง เห็นบ่ที่ข่อยเคยไปเก็บน่ะจ้ะ สวยๆ ทั้งนั้นเลย แปลกๆ ฮัลโหล อันนี้เป็นปีที่แล้วเขาบอกว่าเป็นอะไรนะ คิวคัมเบอร์นะพี่น้อง วันนี้สวย พี่น้องดูกัน เป็นแตงกวานะพี่น้อง กินไม่ได้นะ มันออกจะมีพิษ แต่ว่ามันจะเป็นแตงกวาพี่น้อง ขมๆ พี่น้อง ย่างมาพ้อบักพริก บักพริกแปลกๆ พี่น้องจ๋านี่ เห็นบ่ นี่จ้ะ โอ้ย มีอะไรแปลกๆ ด้วยพี่น้องจ๋า นี่ดูสิ นี่มีบักพริกไทย พริกของประเทศไทยเฮาพี่น้องจ๋านี่ สเปนิช บักพริกสเปนิช ฮัลโหล Hallo, aan het fotograferen. Yeah. This is pepper. Die zijn ook heel mooi. โอเค ยายเป็นคนขาย นี่ แปลกดีนะพี่น้อง บักพริก เคยเห็นบ่ Ik vind dit heel mooi. Heel kleur. Deze ook, meneer, dat zijn net klokjes. Kijk. Ja? Ah. Like bells. สวย นี่พี่น้อง มีหลายสีครับ Ja. Ook veel kleur นะ นี่พี่น้องจ๋า สวยบ่ โอเค merci. Alsjeblieft. Oh, peppers. Nee, paprika. บักพริกอิหยังก็ พริกไอโฟน Dit zijn paprika's. Ja. Die kun je zo eten en pepers zijn heet. Ah ja, ik weet het wel, ja. En wat is dat is? Het is komkommerachtig. Maar het is gewoon omdat het mooi is. Ah, oké. Niet om te eten, het is gewoon mooi. Niet voor te, ja. พี่น้อง อันนี้ก็คือบักแตงกวาพี่น้องจ๋า ผลไม้แปลก And this ook? Deze is ook alleen voor het mooie. Komkommer ook? Komkommerachtig. Ah, oké. Ja, ik heb deze wel ooit geproefd. Ja. En in Brazilië eten ze worms heel bitter. Bitter? Oh. Heel bitter. Dus wij eten ze niet. Daarvoor zeg ik, het is niet eetbaar. Maar hier gebruik ze voor de bloemschikken. Ja. Ja. En ik weet, Brazilië eten ze het wel. ขมแฮงพี่น้อง ยายว่าขมแฮง Dat is, ja, familie van de komkommer. Ja, is heel mooi, hè. อันนี้สีเขียว สีขาวก็มีพี่น้อง Dat is ook peper. Peper. Dit komt toch van dezelfde plant. Ja? Ja, ja. Andere kleur, hè? ต้นเดียวกันแต่ว่ามีสองสีพี่น้องจ๋า นี่พี่น้องดูสี เปรี้ยวมากเลย สวยนะ เนี่ย เพิ่นบอกว่าอันนี้เผ็ดหลาย มาเด้อ ไผมักกินบักพริก Die kleine, Die kleine. Die rode en paarse, is ook van één plant, maar ook heel heet. Ja? Ja, die zijn heel heet. เพิ่นว่าเผ็ดแฮง อันนู่นนี่น้อยแฮงเผ็ด Van Bolivia. Van Bolivia. Bolivia, ja. Oké. En die is, Dit zijn kalebassen. Dat is hetzelfde als dit, hè? พี่น้อง บักน้ำเนาะ แม่นบ่ En dan zijn daar heel veel kalebassen. Ah ja, oké. Ik zou ze zien. En die groene zijn hetzelfde als dit. Ah, oké. Ja. พี่น้องจ๋า จะเบิ่ง แปลกเด้บ่พี่น้อง นี่เหมือนมาจากเมืองนอกเลยพี่น้องจ๋า เอ้ย ไม่ใช่เมืองนอก นอกโลกเลย เอเลี่ยน อันนี้ก็น่ารักเห็นไหม พามาเบิ่ง อันนี้น่ารัก อยู่บ้านมีอยู่ อันนี้บักน้ำพี่น้อง โอ้ พี่น้องกัน อุ้ย อันนี้เวมลุก อันนี้สิ นี่แปลกมากเลยพี่น้องจ๋า ดูสิ ผลไม้แปลก อันนี้คือบักฟักทองแม่นบ่ แหว Je moet een keuze maken, want de lage die was gewoon vol. Thuis hebben we nog veel. สวยแปลกดีมากเลยนะพี่น้อง อันนี้ก็สวยนะ ดูสิ สวยแปลกดี อันนี้ก็แปลกพี่น้อง มีแต่แปลกๆ เลยจ้ะ 2 บาท Wim, that one look like a flower เลยอ่ะ นี่พี่น้อง คือดอกไม้นะ เห็นบ่ สีเหลืองสวยมาก Ook van hetzelfde als die. เหมือนดอกไม้เลย พี่น้องจ๋า สวยป่ะจ๊ะพี่น้อง แปลกดีเนาะ อ๋อ แปลก บ่เคยเห็น So special. นี่พี่น้อง อะไรก็ไม่รู้นะ นี่เป็นเต้าใหญ่พี่น้องจ๋า จะเบิ่ง มาเบิ่งสุปีเลย นี่ แปลกดิพี่น้อง ตามมาเบิ่งด้วยจ้ะ Aantal andere, dus ik heb er ook wel zo een beetje เฮ้ย เบิ่งเดี๋ยวบ่เบื่อ เบิ่งเดี๋ยวหมดมื้อตัวนี้ Daar ben ik er op zoek altijd een keer iets anders. Dus, ข่อยมักหน่วย ข่อยมักหน่วยเหลืองๆ นี่พี่น้องจ๋า จะเบิ่ง Zijn ook weer in, นี่แปลกดิ แปลกดิเนาะ Maar wij drogen ze ook. Als wij ze niet kunnen verkopen. Dit jaar hebben we die heel veel geslagen. Ja. อุ้ย Ja, nog een keer aandrogen. ยาวๆ นำ Heel lang. We laten liggen. Wat is dat? Ja, ja. Wacht, wacht, wacht. Dat is een kalebas. Ja, de foto van trek. En een foto van trek. Ja? Foto. Ja. Kalebas. Oké, merci. Allee, Björn. Latijnse naam Lagenaria. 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 Ah, oké. Ja, พี่น้อง เลาะใหญ่แฮง โอเค En deze kan ook perfect gedroogd worden. แปลกดีบ่พี่น้อง เห็นบ่ แปลกดีเนาะ อันนี้ก็บักเต้าพี่น้อง น้ำเต้า พ่อใหญ่ลาวซื้อไป ซื้อไปเฮ็ดหยังพ่อใหญ่ พี่น้อง มีอันทำมาจากเลโก้นะ เลโก้ปูนปูนเขาแกะสลักไว้นะพี่น้อง ดูสิ มีรถไฟวิ่งด้วย มีรถขายซุป น่ารักมากเลยพี่น้องจ๋า อันนี้ขายน้ำ ขายฮันนี่ โอ้ Mag ik zien? Merci. พี่น้องจ๋า นี่ โอ้ มีตัวผึ้งอยู่ข้างในนะพี่น้อง เห็นไหม เขาเลี้ยงผึ้งกันแบบนี้นี่เอง เพิ่งเคยเห็น Dit is queen bee, koningin. อ๋อ ดี โอเค number 13 น้องมี queen bee ด้วย number 13 จ้ะ Is that is weg? อ๋อ hier พี่น้อง queen bee มันแนมบ่เห็น เห็นบ่จ้ะ นี่ โอเค merci. Queen bee. ปู้น somebody อัน ผู้ใด อัน หลุด วงหลุดมือไปแล้ว หลายหน่วยแล้วพี่น้อง